އަދި ރޯދަ މަހުގެ ދެން އެންމެ ދުރު ހަނދާނަކަށް އަޅުގަނޑު ހުންނަނީ މި ރަށުގަ. އެ އަޅުގަނޑު މި އުފަން ރަށަކީ ތާ އަތޮޅު ވީދަފުށި. ދެން އޭރުގަ ރޯދަ ފުރަތަމަ ހާރު، އޭރުގަ ދެން އޮންނަ ހާރު ކާން ގޮވީމަ ބައެއް ފަހަރު އެއްކަލަ މި ނުތެދުވަން ވެސް މަސި އުޅޭނެ. ދެން ހާރު ކާން ނަގާނެ ހަމަ. ދެން ހާރު ކާން ދެން އޭރުގަ އޮންނާނެ ގޮތަކީ ނަމާދު ކުރަން ޖެހޭނެ. ނަމާދު ކޮށްގެން ނިދޭނީ ވެސް. ދެން ހެނދުނު، އަނެއް ދަންނަވާ ކަމަށް ވަންޏާ ދެން ރޯދަ ހާރު ކެއުމަށްފަހު ދެން ކުޑަކޮށް ނިދާލާ ތެދުވެ، ނަމާދު ކޮށްގެން ދެން ހެނދުނު ހޭލާ ގޮތަށް ދެން އަނެއްކާ އިރުއޮއްސެންދެން ހަމަ ހުންނާނީ ނުނިދާ. ދެން އޭރުގަ ދެން ކުޑައިރު ވީމަ ވާތަކެއް ވަރަށް ވަރުބަލިކޮށް އަޅުގަނޑުމެންނަށް ފީލް ވާނެ، އިޙްސާސް ވާނެ. ދެން ކުރާވާނެ މަސައްކަތަކީ ރޯދަ ވިއްލަން ބޭނުންވާ ތަކެތި ހޯދުން. ދެން ކުޑަކުދިންގެ ދެން ހުންނާނެ ކުންނާރާ، ކުރުނބަޔާ، މިކަހަލަ އެއްޗިހި ހޯދައިގެން ރޯދަ ވިއްލާ ވަގުތަށް އެއްޗިހި އެއްކުރެވޭތޯ އަޅުގަނޑު މަސް ބަލާނެ. އެ ދެން ދުރު ހަނދާނަކަށް ހުންނާނެ. އަދި މިހާރު އަޅުގަނޑު އާންމުކޮށް މިހާރު މި ފަތިސް ނަމާދުކޮށް ނިމިގެން މި ނިދަނީ އިނގޭތަ؟ ދެން އެކަމަކު އަޅުގަނޑު ބަލަން 10 ޖަހާކަށް ތެދުވެވޭތޯ. ތެދުވެގެން ދެން އަޅުގަނޑު މި އޮފީހަށް ގޮސްލާފަ އެތާގަ އުޅެފަ ދެން މެންދުރު ނަމާދު ކޮށްގެން، މެންދުރު ނަމާދުކޮށް ނިމިގެން ދެން އަޅުގަނޑު ކުޑަ މި ގުރުއާން ކިޔަވާ ނިމިގެން ދެން ގެއަށް އައިސް އަނެއްކާ އަސުރު ނަމާދަށް ދަނީ. ދެން ގޭތެރޭގަސް ދެން ކޮންމެސް ވަރަކަށް ގޭ ކަންތައްތަކުގަސް އެހީތެރިވެ ދެން އަޅުގަނޑު. ދެން އެ މަސައްކަތް އެއްޗެހި ތައްޔާރު ކުރުމުގައި ކޮންމެސް ވަރަކަށް ދެން މާބޮޑަށް އެހީތެރިކަމެއް ނޫން، އެހެންނަސް ކޮންމެސް ވަރަކަށް އެއްޗެހި ގާތްކޮށްދޭ ކަހަލަ ކަންތައް ކުރާ. ދެން ރޯދަ ވިއްލުމަށްފަހު ދެން މަޣްރިބް ނަމާދުކޮށް ނިމިގެން ދެން އިޝާ ނަމާދަށް ދަނީ. އިޝާ ނަމާދުކޮށްގެން ދެން ތަރާވީސް ނިމިގެން ދެން އަޅުގަނޑު ގެއަށް އަންނަނީ. ދެން އެކަމް ވަރަށް ގިނައިން އަޅުގަނޑު އެކަމް މި ގުރުއާން ކިޔަވަން އިންނަ. ދެން މަސައްކަތް މި ކުރަނީ ރޯދަމަސް ނިމޭއިރު ދެ ޚަތިމް ވަރު ކުރެވޭތޯ. މަޖިލިސްގެ ރައީސް ވެސް މަސައްކަތް ކުރަން ޖެހޭ ގޮތްތަކެއް އޮންނާނެ މަޖިލީހުގެ ގަވާއިދުގަ، މަޖިލީހުގެ ގާނޫނުތަކުގަ ކަނޑައެޅިފަ. ދެން އެއާ އެއްގޮތަށް މަޖިލީހުގެ ރައީސް ވެސް އަމަލު ކުރަމުން ގެންދަން ޖެހޭ. ދެން އޮންނާނެ އިދާރީ ކަންތައްތައް ފަސޭހަ ކުރުމުގެ ގޮތުން ކުރަން ޖެހޭ ކަންތައްތައް. ދެން މި އަޅުގަނޑު ވިސްނޭ ގޮތުގަ މަޖިލިސްގެ ރައީސް ބައްލަވަން ޖެހޭނެ މި ކޮމިޓީތައް ޚާއްޞަކޮށް މަސައްކަތް ކުރޭތޯ. ދެން މަޖިލީހަށް ހުށަހެޅޭ ކޮންމެ ބިލެއް އެ ޑިބޭޓަށް ފުރިހަމަ ވަގުތު ދޭން ޖެހޭނެ. އެ ހުރިހާ ދެން މިހާރު ޕާޓީ ސިސްޓަމް އުފެދިފަ އޮތީމަ ވަގުތަކީ ޕާޓީތަކުން ނަގާނެ އެ ކޮންމެ ބިލަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާނެ ބޭފުޅުން. އެ ވަކި ވަގުތެއް މި އޮންނަނީ ޑިބޭޓަށް ކަނޑައެޅިފަ. އެހެންވީމަ އެ ވަގުތަށް ނިންމަން ޖެހޭނެ ޑިބޭޓް. އެހެންވީމަ އެގޮތުން ކޮންމެ ޕާޓީއަކަށް ވެސް ލިބޭ ވަގުތުތަކެއް ހުންނާނެ. ދެން އެ ވަގުތު ތެރޭގަ އެބޭފުޅުން ކަނޑައަޅާ މިންގަނޑަކަށް މި އާންމުކޮށް އަޅުގަނޑަށް މިހާރު މި އޮންނަނީ 3 މިނެޓް ވަރު ކޮންމެ މެމްބަރަކަށް ލިބިވަޑައިގަންނަވާނެ. އެހެންވީމަ އެގޮތުން އެއާ އެއްގޮތަށް އެބޭފުޅުން މެމްބަރުންގެ އަދަދު ކަނޑައަޅުއްވާނެ ޑިބޭޓް ކުރަން. ދެން ޑިބޭޓް ކުރުމަށް ފަހު، ދެން މިދިޔަ މިހާރު މިހާ ހިނގަމުންދާ މި 18 ވަނަ މަޖިލީހުގަ މީގެ ކުރީގަ އިނގޭތޯ؟ މިދެންނެވީ މިހާރު ރައީސް ބަދަލުވެފަ ހުރީ. ރައީސް މިހާރު މަޖިލިސްގެ ރައީސް ބަދަލުވުމުގެ ކުރިން ކުރީގަ މަސީހު ހުންނެވިއިރު ދެން ޕީޕީއެމްގެ ދެ މި ރައީސް ޔާމީނުގެ އެންމެ ބާރުގަދަ ދުވަސްވަރު މަޖިލިސް ހިނގަމުން އައި ގޮތަކީ ދެން ވަކި ކަހަލަ ތައްގަނޑަކަށް ފައްތާގެން ގެންދަނީ ކީއެސް ނުބުނެވޭނެ. އެވަގުތަކު އެބޭފުޅުންނަށް ފެންނަ ގޮތަކަށް އަވަސްކޮށްލާ ކަންތައްތައް ނިންމާލަނީ. އެހެންނަސް މަޖިލީހަށް ހުށައެޅޭ ބިލްތަކަކީ އެހާ އަވަހަށް ނިންމަން ޖެހޭ ބިލްތަކެއް ވެސް ނޫން. އަޅުގަނޑުމެން ގާނޫނެއް މި ތައްޔާރު މި ފާސްކުރަން މިވަނީ ބިލެއް ފާސްކޮށްގެން ގާނޫނަކަށް މި ވަނީ އޭގެ މައްޗަށް ރައްޔިތުން އަމަލު ކުރަން މަޖުބޫރު ކުރާ ކަމަކަށް. އެހެންވީމަ އަޅުގަނޑު ވިސްނަން އެބަޖެހޭ ކޮބައިތޯ އެ ފާސް ކުރީމާ ރައްޔިތުންނަށް ދިމާވާނެ ގޮންޖެހުންތަކަކީ ނޫނީ ރައްޔިތުންނަށް ލިބޭނެ ފައިދާތަކަކީ. މި ހުރިހާ ކަމަކަށް ވިސްނާ ހުރިހާ ޑިބޭޓެއް ކޮށް އަޑު އަހާފަ، އަދި އޭގެ އިތުރަށް އެ ގެންނަންޖެހޭ އިސްލާހުތަކެއް ގެނައުމަށް ކޮމިޓީއަށް ފޮނުވާ، ކޮމިޓީގެ މަސައްކަތް ނިމުމަށްފަހު ދެން ގެނެސް އެ ބިލް ފާސްކޮށްގެން ގާނޫނަކަށް ހަދަންވާނެ. އެހެންވީމަ އެ ޕްރޮސެސް އެންމެ ބޮޑަށް ކުރިއަށް ގެންދާން އަޅުގަނޑު މަސައްކަތް ކުރާނީ. މަޖިލިސްގެ ކޮމިޓީތައް ފުރިހަމަޔަށް އެކްޓިވޭޓް ކޮށްގެން އެ ކޮމިޓީތަކަކީ މެމްބަރުން ހާޒިރު ނުވެ ކޮމިޓީގެ ޖަލްސާ ނުބޭއްވޭ ގޮތަކަށް އެކަން ކުރިއަށް ގެންދެވޭ ކަހަލަ ގޮތްތަކެއް ވެގެން ދިޔަ ނުދިނުމަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ކުރާނަން. އަދި އަޅުގަނޑު ބޭނުން މި ކޮމިޓީތަކުގަ އަދި މަޖިލީހުގަ ކުރެވޭ ހުރިހާ ކަމަކީ އާއްމުކޮށް ރައްޔިތުން އެނގިގެންދާނެ މަސައްކަތްތަކެއް ހަދާދިނުން. މި ދަންނަވާ ވާހަކަޔަކީ ރައްޔިތުންނަށް އެކަންތައްތައް ފޯރުކޮށްދޭ ފަރާތަކީ މީޑިއާ. އެހެންވީމަ މީޑިއާ ފުރިހަމަ އެއްބާރުލުން ދީގެން މީޑިއާ ފުރިހަމަ އެކްސެސް މަޖިލީހުގެ މަސައްކަތުގަ ދިނުން މީ އަޅުގަނޑު ކުރިއަށް ގެންދާނެ ކަންތައްތައް. އަޅުގަނޑު އަނެއްހެން ކައްކާކަށް ނޭނގެ އިނގޭތޯ. އެހެން ޑިޝެސް އެކަހަލަ ދެން އެކަމަކު ކިޔަވަން އުޅެވުނުއިރުގަ ދެން ކޮންމެސް ވަރަކަށް ބަތް ކައްކާ އެކަހަލަ ކަންތައް ކުރަން. ދެން އެއްފަހަރު ރިހައެއްވެސް ކެއްކިން. ދެން އެކަމަކު އޭރުގަ ދެން އަޅުގަނޑުމެން މި ވަކި އެއްޗެއް އެނގިގެންނެއް ނޫން. ދެން ހަވާދު އަޅާފަ ދެން މި ޕްރޯންސް ރިހައެއް އަޅުގަނޑު ހެދީ އިނގޭތޯ. ދެން ހަވާދާ ޕްރޯންސާ އެއްކޮށްފަ ދެން އަދި އޭތެރެއަށް ކުޑަ ހަކުރު ކޮޅެއް އަޅާފަ ޓޮމާޓޯ މި ޕޭސްޓް އަޅާގެން ދެން ކައްކާލިން. ދެން އެވަގުތަށް ދެން ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ރަހައެއް އަޅުގަނޑުމެންނަށް ދެން އޭގެ ދެވުނީ. ދެން ބަތް ކައްކަން އެނގޭ އަޅުގަނޑަށް އިނގޭތޯ. ދެން ބިސްގަނޑު އެއްޗިހި އަޅާ ހަދާ އެނގޭ އެވަރަށް އަޅުގަނޑަށް ދެން ކެއްކުމު ކަންތައް އެނގޭ. މާބޮޑަށް ކައްކަން އެނގޭ މީހެއް ނޫން އަޅުގަނޑު. އަދި މަޖިލީހުގެ އަޅުގަނޑުގެ ތަސައްވަރަކީ، މަޖިލީހަކީ ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ރައްޔިތުން ބަލައިގަންނަ ތަނަކަށް އެތަން ހެދުން. ރައްޔިތުންނަށްޓަކާ މަސައްކަތްކުރާ ތަނަކަށް މަޖިލީސް ހެދުން. އަދި މަޖިލީހުގަ ކުރަން ޖެހޭ ބައެއް ކަންތައްތައް އެބަ ހުރި އިނގޭތޯ މިހާރު. މަޖިލީހުން ބަލަން ޖެހޭނެ ހަގީގަތުގަ ސަރުކާރުގެ ކަންތައްތައް ހިނގާ ގޮތްވެސް، ދައުލަތުގެ އެހެން މުއައްސަސާތަކުގެ ކަންތައްތައް ހިނގާ ގޮތްވެސް. އެ މަޖިލީހުން ފާސްކުރާ ގާނޫނުތަކަކުން ދޭ ބާރެއްގެ ދަށުން ކޮންމެ މުއައްސަސާއެއްވެސް މި މަސައްކަތް ކުރަނީ. އަދި މަޖިލީހަކީ ރައްޔިތުންނަށް އެއްތަނަކަށް ހާޒިރުވެ ކަންކަން ނުނިންމޭތީވެ ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ އެތަނަށް ފޮނުވާ ތިބޭ ބަޔަކު މަސައްކަތް ކުރަމުންދާ ތަނެއް. ދެން ކުރިއަށް މި 5 އަހަރުގަ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މަސައްކަތަކަށް ވާނީ، އަޅުގަނޑުމެން މި ރައްޔިތުންގެ މަޖިލިސްގެ އިންތިހާބަށް ހުށަހެޅި އެޖެންޑާ 19، އެއާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ހަދަން ޖެހޭ ގާނޫނުތައް، ގާނޫނީ އޮނިގަނޑުތައް ތައްޔާރުކޮށް، ސަރުކާރާ އެކު މަޝްވަރާ ކުރެވި، އެ ގާނޫނުތައް ވުޖޫދަކަށް ގެނެސް، އޭގެ ފައިދާ ރައްޔިތުންނަށް ހޯދައިދިނުން. ދެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑު ދެކެން ބޭނުން މަޖިލިސް ޕްރޯއެކްޓިވްކޮށް، ކަރަޕްޝަން ހުއްޓުވުމުގެ މަސައްކަތުގަ ވެސް ހަރަކާތްތެރިވުން. މިދެންނެވީ، މިސާލަކަށް، ސަރުކާރެއް ނިމި ވެރިކަން ވެއްޓި ގޮސް ދާ ފަހުން ދެން އުފައްދާ އޮޑިޓް ރިޕޯޓްތަކަކަށް ބަލައިގެން ކަންކަން ކުރުމުގެ ބަދަލުގަ މިހާރު ހިނގަމުންދާ ވަގުތު މަސައްކަތް، ސަރުކާރު ހިނގަމުންދާ ވަގުތު އެކި ތަންތަނުން ކުރާ މަސައްކަތް ބަލާ، ކަރަޕްޝަނަށް މަގުފަހިވާ ކަންތައް ހުރިތޯ ބަލާ، އެކަންތައްތައް ހުއްޓުވަން މަސައްކަތް ކުރާ ތަނަކަށް މަޖިލިސް ވުން. އަދި ހަމަ އެއާއެކު މަޖިލީހުން މި ފާސްކުރާ ގާނޫނުތަކަށް ތައްޔާރުކުރާ ބިލުތަކަކީ މަޖިލީހުގެ ޑްރާފްޓް ކުރެވޭ ބިލުތަކަކަށް ވުން. އަދި އަޅުގަނޑުމެން ރިޔާސީ ނިޒާމުގަ އޮންނައިރުގަ މި އެމެރިކާގެ ދެން އަޅުގަނޑު އެންމެ ބޮޑު މި އެންމެ ފުރިހަމަ ރިޔާސީ ނިޒާމެއްގެ ގޮތުގަ މި ބަލައިގަންނަ ނިޒާމު. އެތާގަސް މި އޮންނާނެ ކޮންގްރެސްގަ އޮންނާނެ ޑްރާފްޓިން ބޮޑު ޓީމެއް އެތާގަ. އެހެންމަ މި ހަމައެކަނި ސަރުކާރަށް ހަގީގަތުގަ ބޭނުންވާ ގާނޫނުތައް ވެސް ޑްރާފްޓް ކޮށްދޭނީ މަޖިލީހުން. އެ ސަރުކާރުން ބޭނުންވާ ގޮތްތަކެއް ބަލާފަ މަޖިލީހުން އެ ޑްރާފްޓް ހަދާ އެއަށް ބަދަލު ގެނެސް ނޫނީ އެ ޑިބޭޓަށް ވެސް ދާނީ. އަދި އޭގެ އިތުރުން މަޖިލިސްގެ މެމްބަރަކު އަމިއްލައަށް ބިލެއް ހުށަހަޅައިގެން ގާނޫނެއް، މި ބިލް ގާނޫނަކަށް ހަދަން ބޭނުންވާ ކޮންމެ ފަހަރަކު މަޖިލީހުން އެ އެހީތެރިކަން ފޯރުކޮށްދޭން ޖެހޭ. އެހެންމަ އެ ކަންތައްތައް ވެގެން ދިޔުން އެއީ އަޅުގަނޑު ބޭނުންވާ ކަމެއް. އަޅުގަނޑު ތަސައްވުރަކީ މިފަހަރު މި 5 އަހަރު ތެރޭގަ އެކަންތައްތައް އަޅުގަނޑު މަޖިލީހު ތެރޭގަ ގާއިމްވެގެން ދިޔުން އެ ޚިދުމަތްތައް. އަދި އަޅުގަނޑު ފާހަގަކޮށްލައިކަން ހިނދު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި މަޖިލިސް 28ގަ، މި މަހު 28ގަ މަޖިލިސް މި ހޮވުނު މެމްބަރުން ހުވާކުރުމަށްފަހު، އަޅުގަނޑުމެންގެ މަސައްކަތާއިގެން އަޅުގަނޑުމެން ކުރިއަށް ދާނަމޭ. ދެން އަޅުގަނޑު ޔަގީން ކުރަން އަޅުގަނޑުމެންގެ މިފަހަރު ހޮވިފަ މި ތިބި މެމްބަރުންނަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި ހުށަހަޅައިގެން މިއުޅޭ އެޖެންޑާ 19 ތަންފީޒު ކުރަން ބޭނުންފުޅުވާ ބޭފުޅުން. އެހެންވީމަ އެބޭފުޅުން ވަރަށް ހަރަކާތްތެރި ވާނެ. އަޅުގަނޑު ޔަގީން އެބޭފުޅުން ވަރަށް ހަރަކާތްތެރިވާނެ. އަދި ވަރަށް ގިނަ އެބޭފުޅުން އަދި އެކި ގޮތްގޮތުން ވެސް ރައްޔިތުންނަށް ވެފައިވާ ވައުދުތައް ފުއްދާދިނުމުގަ އެބޭފުޅުން ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ދާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އަދި އަޅުގަނޑު ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ އެބޭފުޅުންނެކޭ އެއްގޮތަށް އަޅުގަނޑު ވެސް މި މަސައްކަތުގަ އުޅޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް ވެސް ވޯޓް ދެއްވި ފަރާތްތަކަށް އެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން.